వింటూ ఉన్నారేమో. కాసేపు అయితే ఇంకొక 5 to 10 minutesలో మా డాన్సర్స్ కూడా వచ్చేస్తారు ఇంకొంచెం హుషారుగా. మరి మీ అందరినీ ఎంటర్టైన్ చేయడం కోసం మా దిల్ ఈవెంట్స్ నుండి ఒక చక్కటి బ్యూటిఫుల్ అండ్ లవ్లీ సాంగ్ పాడి వినిపించడానికి మా సింగర్స్ అయితే మీ ముందుకు వచ్చేస్తున్నారు. మరి మా సింగర్స్ పాడే సాంగ్స్ మీకు నచ్చినట్లయితే ఒకసారి గట్టిగా క్లాప్స్ కొడితే బాగుంటుందండి. మేడం మీరు ఒక్కళ్ళు అర్థం చేసుకున్నారా? నా మనసు మీ మనసు ఒకటే అనుకుంటా. కొడుతున్నారు, కొట్టడానికేమో కొడుతున్నారు, అక్కడక్కడ కొడుతున్నట్టు కనిపిస్తుంది కానీ వినిపించట్లేదు. అదేంటో నాకు అర్థం కావట్లేదు. చప్పట్లంటే వినిపించాలి కానీ కనిపిస్తాయి ఎలాగా? ఒక్కసారి కొంచెం గట్టిగా ట్రై చేయండి, గట్టిగా క్లాప్స్ ఒక్కసారి ఎవ్రీవన్. అబ్బా మేడం మీకు ఓకేనా ఈ క్లాప్స్ సాంగ్ పాడడానికి? ఓకేనా? ఓకే, మరి మీ అందరి కోసం మరొక బ్యూటిఫుల్ అండ్ లవ్లీ సాంగ్.